జిల్లా షాబాద్ లో సి శంకరయ్య మరియు ఎస్ఐ రాజేందర్ ఓ భూ వివాదంలో 1,20,000 లంచం తీసుకుంటూ ఉండగా రెడ్ హ్యాండెడ్ గా పట్టుకున్నారు ఏసీపీ అధికారులు. ఒక భూమి విషయంలో వివాదం, లంచం డిమాండ్ చేశారు ఇన్స్పెక్టర్. పోలీస్ స్టేషన్ లో కొనసాగుతున్న ఏసీపీ సోదాలు. ఓ పక్క ముఖ్యమంత్రి కేసీఆర్ బంగారు తెలంగాణ దిశగా బాటలు వేస్తుంటే ఇటువంటి అవినీతి పోలీసుల వల్ల ప్రభుత్వానికి మాయని మచ్చలా మిగిలిపోతోంది. ఫ్రెండ్లీ పోలీసులుగా ఉండాలని ప్రభుత్వం చెప్తుంటే వీళ్లు మాత్రం ఫిర్యాదు చేయడానికి వచ్చిన బాధితుల ఎక్నాలజ్మెంట్లు పక్కన పెట్టి ఇలాంటి లంచగొండి కార్యాలకు పాల్పడుతున్న వైనం. ఇది నల్లధనమా లేక తెల్లధనమా అనేది పలు అనుమానాలు వ్యక్తమవుతున్నాయి. వీళ్ళు రక్షకులా భక్షకులా అని మండిపడుతున్నారు ప్రజలు.